ప్రతి ఒక్కరూ ఏదో ఒక సందర్భంలో దగ్గుతారు. ఎందుకు? దీనికి జవాబేంటో ఇప్పుడు చూద్దాం. పలు సందర్భాలలో దగ్గుతో బాధపడటం మన అందరికీ అనుభవమే. దీనికి కారణం గొంతులో కానీ వాయునాళముల్లో కానీ చేరిన సూక్ష్మ క్రిములు, సూక్ష్మ పదార్థములు, కఫమును బయటకు పంపేందుకు శరీరము చేసే ప్రయత్నమే ఈ దగ్గు. దగ్గినప్పుడు ఊపిరితిత్తుల్లోని గాలి వేగంగా బయటకు వస్తుంది. దీనివల్ల ఏర్పడే ఒత్తిడి గొంతు శ్వాసనాళాల్లోని పదార్థములను బయటకు పంపుతుంది. కాబట్టి శ్వాసనాళాల్లోని ఊపిరితిత్తుల్లోని కఫాన్ని క్లియర్ చేసేందుకు దగ్గు వస్తుంది. మన డయాఫ్రామ్ బలముగా సంకోచం చెందడము, ప్రక్కటెముకల మధ్య ఉన్న కండరాలు ఒక్కసారిగా సంకోచం అవ్వడం మూలన ఈ ప్రక్రియ జరుగుతూ ఉంటుంది.